這位就係新竹个峨眉。想到峨眉，好啉茶个人就會想到該最有名个東方美人茶。 摘茶了來，哎呀，摘啊，開心愛茶啦。𠊎三心哦，𠊎來兩哦，來心啊。有一來看啊。 吂摘，該摘過了，吂摘。 啊，毋係人講，毋係𠊎講个。 該種茶工廠做得啦。 𠊎摘个做得無？ 做得啊。有該用做得師傅个，你啊。 毋係師傅，習慣个。 你本身摘个啊啦。 到這位戴个阿婆伯姆有當多个摘茶个經驗。青个吼。 青啊。這做出來，會白白。大芽。 大芽哦。大孫27咯，孫25咯。 哎呀，阿婆，你也有70啦嗎？你啊？ 老了啦，78咯。你80歲咯。 你80歲了。你看起來還當，身體還當好呢。 無好哦，腳，腳啊，腳會痛。就愛做茶，愛幹嘛？ 做擺恁多歲都會做。 係啊，也比無做就換位啊。 係啊。 像這下，咱我就較咧閒啊，閒啊，有人當做个就來開始。 有感个做來做。 逐感个時節就，有感个，心情當好好，恁樣來逐感，就開感。無摘就開感，有摘就當逐感。 哦。 還係有做。這兜阿婆伯姆个感情當好，常下會湊共下出去尞，共下去拜拜。佢兜摎𠊎講，來摘茶係因為這位有伴，大自家來大工正有意思啊。阿妹姐，你從下有在該唱歌係啊？ 啊？ 你從下有在該唱歌啊？ 哦， 在屋下，唱咧。在屋下个時節。 學唱歌，學跳連體舞。 係啊。 我做个小團連體舞。你不給他小團連體舞的，你無影啊。無人講來跳得出啊？ 跳毋出啊？ 跳毋出。無人哦，跳，你若講該，毋係電嘛？ 你講該走較走較電嘛？ 呀，該電嘛，來跳跳。毋係嘛？ 發電喲，走到發電。 你講屋下窗下有都愛唱吼，有都愛跳連。 該下有啦，菜園下有哦，洗身有下有。 該洗身還有哦， 哎喲，洗身你穿水水啊，洗身就有啊。啊，無去出來還天摘一下哦。啊，去出來還天摘一下，對不對啊？ 你天說老虎湯啊吼，食好个吼，啊，食个。 哦，該阿勇是有誒，你講啊，該講著勇个，該講，該有徛了爬落來 个。是很忙就是了哈。 前面有講啊。哦，哦。哦，該你用啊，該用啊，剛剛沒有。 該點哦。 哦，專門用加Q个。 哦，跳跳个啊。 哦，該沒有。馬上衝過去。 那個按摩，咱就喜歡啊，吼，老一點到了。 可能也同時他有那種啊，他有那種，自家都，用高度是會太陽， 有个好燒哦，𠊎專門食好燒个，該好燒个啊吼，有較有較苦，有較燒啊，有方面啊吼。煞煞煞，𠊎面前來吼，𠊎看見就已經恁老實，將頭家有朋友个講法，啊，像𠊎偷兜兜个，𠊎這個啥，𠊎上去多多嘛吼，兜兜分佢啊，兜兜分佢先，分佢做面子啊，該有無頭家个，著啊，雜工啊，你啊，恁樣你哪，你真正𠊎該老闆妹唱講，你差遠遠真个最好。 這儕就係對人最好个阿月姐。大自家講，佢唱山歌最好聽咧。 日日就看老妹呀，日啦日安啊，三日就無了看啊，回來律心無管啊。心肝來落了天啊，雞仔放埋了，目汁來流哪來呀，好長了船哦。 阿哥哦，你愛愛轉啊，你嘛來出去啊心哦。阿妹喲，來喊無來過啊，吂愛喲來贏啊。到妹喲來等啊來年，幾幾啊年啊。 那是何 轉去來也愛喲來面來前啊，愛行啊好囉。生死喲來做哪一忒啦，正倒轉啊來哪。 𠊎曉得啊。 愛來哈。 𠊎曉得會去哦。 哦，三年前了。 頭行个頭家娘摎𠊎講，頭過个摘茶係算斤个，這下摘茶係算工个。這下个工錢差毋多係一日1000箍。 做東西，𠊎頭過乜無屋呢，𠊎無這屋哦，𠊎乜無錢哦，吼，係細人仔，畜細人仔，係愛用手工硬做起來。呀，你還嘛有錢啊？𠊎這四个細人恁樣吼，逐隻人分錢，毋會做啥，還嘛有錢啊，就好。可能𠊎，你恁做人了，按怎辦呢？無聊啊，吼，還𠊎上面啊來个，就逐隻工廠，開工廠，這下背這頭份个張妹妹，工廠做吼。𠊎去到雖然做啊，吼，你若喊𠊎做咧，𠊎就無辦法。我真个係像人好多些。逐擺啊吼，係做做下呢，係來拜伯公，一杯牛奶，一罐茶，看人來。伯公伯婆也非常有保佑𠊎家庭平安、幸福吼。啊，有麼事情，𠊎係來求𠊎伯公。𠊎伯公哦，有求事當靈，仰𠊎仰般个事情求佢，佢全部有摎𠊎幫忙下去。哦，𠊎逐擺暴風落水𠊎乜來，𠊎係來拜伯公。哦，你地泥啦、烏糟啦，哪𠊎會來親親親親請𠊎。從細無讀書啊，專門做事，專門做事，專門做事。𠊎當然𠊎想做生理，𠊎當好做麼生理呢？𠊎當好就開雜貨店，開大大間，𠊎這個主食，𠊎這個全部𠊎這個賣啊。其實，其他个阿婆過日仔，摎阿月姊共樣，有閒時節就去市場買自家種个菜，還會去𢯭手摘柑仔做痟工。因為佢兜講，仰般愛𠊎人做呢？佢兜會講，𠊎就係做慣了呢，你喊𠊎無做，𠊎正試著艱苦呢。就係這種麼个事情就認真做个精神，這兜阿婆，毋管佢係幾多歲，還試著這正係最靚个人。𠊎知有个摘茶个阿婆，日本時代來出世，戴到山林壁壢高，從細做工分飯食。𠊎知有个摘茶个阿婆，日本時代來出世，戴到山肚無樹頭，從細摘茶為生活。長假後為子女，種菜做工來養家，子女成功傳宗禮，摘茶婆，你正還煞猛？佢講𠊎這輩个老人家，後生个時節，全部乜恁辛苦，做慣了。𠊎這輩个老人家，頭擺辛苦做慣了，還來還有首歌為大家。摘茶了。莊稼後尾子女，種菜做工來養家。子女成功傳宗禮，𠊎講查查婆，你正還煞猛。佢講𠊎若會个老人家，後生个時節，全部乜恁辛苦做慣咧。𠊎若會个老人家，頭擺辛苦做慣咧，還來還有受夠會加減。認真講你，你係最靚个阿婆。